안녕하세요. 와우TV 티타임 진행자 DJ 한민입니다. 네, 안녕하세요. 대중음악평론가 이경화입니다. 네, 반갑습니다. 네. 자, 오늘 티타임 12번째 시간인데요. 오늘도 한국의 일렉트로닉 댄스씬을 대표하는 분을 모시고 이야기 나눠보겠습니다. 자, 오늘의 게스트는 옆에 또 계신데요. 네, 얼마 전에 SM의 EDM 레이블이죠. 네. 스크림 레코드에서 싱글을 발표한 아티스트고요. 요즘 클럽과 페스티벌에서 정말 활발한 활동을 하고 있는 듀오입니다. 사비앤기를 모셨습니다. 우와! 안녕하세요. 저희는 사비앤기입니다. 이번 세션부터. 안녕하세요. So thank you for having us. Wow, it's an honor to be here and talk a little bit about music and stuff and everything we've been working on. So yeah. Yeah. Welcome. Thank you. Thank you. 자, 우리 사비앤기는 또 저희 와우 크루의 멤버이기도 네. 해요. 네, 와우. 크루의 멤버로는 크리스피 크런치가 먼저 한번 나왔었고 그리고는 이제 그 두 번째로 나오는 건데 와우 TV 출연하니까 소감이 좀 어떤가요? So, what do you think about being on Wow TV as a member of the Wow crew? Oh, I really like being on Wow because there's a lot of really good DJs. Yeah. So I feel really good about being part of the group. Yeah, really an honor. 아 그러고 보니 우리가 그러니까 이해는 했는데 우리 TV 시청자들을 위해서 네. 우리 그 저기 기준 씨가 네. 네, 통역을 좀 해주셔야죠. 예, 뭐 잠깐 잊으셨어요. 원래 통역을 하기로 하셨는데. 되게 다양한 그 DJ 분들이랑 같이 활동하게 돼서 되게 좋은 DJ라고 했던 것 같은데. 네. 그냥 이렇게 너무 하나하나 다 하면은 너무 길어지니까 네. 방금 말했던 거 대충 이해했잖아. 그냥 아 존나 좋답니다. 그냥 이렇게 하면 그렇게. 그거 그렇게 하는 거야. 그런 식으로. 네. 그거야 이거. 네, 그런 거야. 목소리 더 크게 해줘 그리고. 네 알겠습니다. 되게 좋은 DJ들이랑 잘하는 DJ분들이랑 같이 활동하게 돼서 되게 감사하고 되게 좋답니다. 아 네. 네. 일단 이름에 대해서 좀 궁금한 게 있는데요. 예. SM의 공식 보도 자료엔 차비앤기라고 써 있고. 그리고 다들 마이크로 이렇게 얘기하실 때는 사비앤기라고 얘기하고 그리고 멜론이나 아니면 아티스트 등록되어 있는 이름은 사비앤기라고 써 있는데 공식적인 명칭을 어떻게 불러야 되는 거예요? 일단 so we want to talk about this. What's the question? It's like it's you know there's three versions of our name. Some people call us Saviengi. Some you know in the SM label it says Chaviengi. All right. You know and in the real writing it says Saviengi. So you want to explain to them like what your real name is? Alright, yeah, like my real name is Xavier. Yeah, so, Xavier. Xavier, but for short it's Chavi. That's what people call me like everywhere in Costa Rica. So I don't know, I just like here I came here and everybody's like Chavi and they're like Savi and I'm like alright, sure, you know. 그러니까 Chavi든 Savi든 상관없다는 거죠? 네, 상관없는데 얘 이제 그러니까 코스타리카에서는 차비라고. 아. 그래서 이게 약간 스페인식 발음인가요? 네. 아. X가 차비로 이렇게 발음된 아. 그럼 코스타리카 출신의 네. DJ인 거고. 네. 그러면 기준 씨 같은 경우는 저는 이제 얘도 네. 엑세이비어에서 차비로 깎았잖아요. 네. 저도 기준에서 그냥 기호 이렇게 써보면 더 나을 것 같아 가지고. 네, 그렇게 지금. 성이 김은 아니죠? 네, 성은 네. 성이고요. 네. 이름은 기준입니다. 아, 네. 붙여서 읽으면 조금 애매해서. 그 미국에서는. 나 바로 이해해버렸네. 네. 성, 기, 준, 네. 네. 그러니까, 왜, 준을 왜 이렇게 뒤늦게 얘기하는 거야? 그래서 미국에서는 기준이 좀 너무 어렵다고. 아, 진짜? 네, 다들 그냥 기라고 불러봤어요. 샤비도 포함해서 옛날부터 저 기준이라고는 안 부르고. I was just explaining to them about my name as well. You know, how everyone in the States, including you, started calling me Gi instead of my full name. You know? Yeah, it's easier. 그래서 뭐 저희 활동은 뭐 이제 다 사비앤기로 알고 있으니까 네. 뭐 그런 식으로 가고 그런. 그러면 어떤 게 더 마음에 드는지? Which one do you like better? Let's make it official right now. You know? Sabi or Chavi or Chavi. I think some people call it Chavi. Whenever I introduce myself, it's always Sabi. But I prefer Chavi. Chavi and Gi. 지금은 이제 다 사비앤기로 인식돼가지고 그렇게 소개를 하는데
개인적으로는 차비가 더 낫다고 생각합니다. 네. 네. 정확하게 알았습니다. But it's gonna be hard. It's gonna be hard like for people to, in Korea to say 차비. Because they already know. Yeah. 그러면 두 사람이 어떻게 만났는지 좀 물어볼게요. 제가 네. 얼핏 그 SM 관계자한테 들으니까 네. 미국 마이애미에서 두 사람이 만났다고 하는데 예, 예. 어떻게 처음 만나게 됐어요? Okay, so how did we first meet? Yeah? Studying in Miami yeah, at a university. Basically, I was studying business administration. I don't know what you were Journalism. Studying. Yeah, and we started like we met and we started making music like at the dorm with the laptop and we started making like I don't know we made like 4 tracks or something. And I mean that was it. We started. Like, 네, 그래서 저희 뭐 그러니까 마이애미에서 대학교도 같이 다니다가 특히 마이애미에서는 또 DJ 씬이 되게 활발하잖아요. 그래서 네. 그거 보면서 아, 우리도 한번 프로듀싱 한번 해볼까 하고 얘를 만났는데 되게 재능이 있는 친구였어. 그래서 같이 기숙사에서 맨날 숙제 같은 거 안 하고 맨날 그 뭐 부모님께서 저한테 막 그 교과서비 보내면은 교과서 안 사고 장비 사고 그래가지고 기숙사에 그렇게 장비를 모아놨다가 그때 당시에 한 곡 한 네다섯 개 정도 했나? 네, 그러고 이제 얘랑 나랑 아 우리는 좀 해봐도 되겠다 이런 식으로 해서 음악을 시작하게 된 거고요. 네. 그럼 첫 인상은 어땠어요? 첫 인상 What was your first impression of me? To be honest. Be honest. No, it was good. He was good at like making like melodies and stuff. So. 네, 그리고 저는 이제 군대 때문에 다시 한국에 들어온 사이에 얘는 이제 음악을 하고 싶다 그래서 할리우드에 있는 MI에 아. 이제 그 사운드 엔지니어링 졸업을 하고 제가 군대에서 이제 원래 저는 다시 미국으로 다시 갔었어요. 근데 사비한테 연락해서 야 우리 한번 우리가 그때 꿈꿔왔던 거 한번 본격적으로 한번 해보자. 그래서 한국에서 활동 이렇게 하는 거 같기도 하고. 아, 그리고 우리 그 기준이가 이런 건 또 되게 한국에서 되게 장점이 되는 건데 네. 해병대 출신이에요 또. 아 그래요? 해병대 의장대 출신이에요. 네. 그래서 총을 엄청나게 잘 돌려요. 아 이게 던지시고 지금 총 돌리는 걸 한번 보여줘. 아. 사상 초유로 우리 해병대 의장대면 더 셀 것 같은데. 네. 아 의장대를 나왔고요. 네. 뭐 제가 뭐 가고 싶어서 간 게 아니고 그렇게 얘기하면 어떡하냐. 아 거기서 키 크다고 나오라는 거예요. 아 진짜요? 네. 그래서 아. 자대가 용산이고 저희 집도 한남동이니까 아. 그래서 이거 괜찮겠다 하고 가봤는데 가끔씩 후회. 아 그런 식으로 얘기하면 안 된다니까. 공기가 엄청 셌을 것 같은데. 네. 그러니까 현빈이 나온 해병대를 지금 나온 거 아니에요? 예. 군장대를 출신. 그러면 이제 그 기준 씨 같은 경우는 네. 한국말도 잘하고 한국 예. 사람이기 때문에 예. 한국에서 활동하는 게 예. 자연스러운 수순이었을지도 모르겠는데 아, 차비 같은 경우는 좀 달랐을 것 같아요. 한국에서 활동하게 된 결심하게 된 계기가 뭔지. So Chavi, for you, like, you know, I'm Korean, right? So it was really easy for me to kind of get used to working here as a DJ, a producer, you know, meeting Koreans, my fellow Koreans and stuff like that. What about you, man? What, you know, like, tell me your, you know, tell them your experience. It's been a in terms of like how you got used to, you know. It's been a really good experience. But yeah, the level had to go up. Koreans are really good DJs. I mean. Me? So I had to like get my because I started as a producer like making beats at, so now my DJ had to go up so I'm working on it and also the Korean the language is like hard but I'm already learning like I can read a little bit I know some words so it's getting better. Tell him something, man. What? How do you say this? Talk slowly. 춘춘이 말씀해 주세요. 아, 이런 거를 혼자 배워가지고 핸드폰에 막 써져 있는 거. 아 진짜. 네. 그래서 막 그 클럽 가서 사람들이랑 말할 때 핸드폰 꺼내가지고 막 이렇게. 아 되게 노력하고 있네. 네, 되게 열심히 노력하고. 지금 싸비가 한 얘기를 좀 네 와우 TV 시청자에게 네, 간략하게만. 네. 일단 한국에서는 DJ들이 엄청 잘한다고. 거기 내 이름도 예 한민이 형 한민이 형 아 이런 건 꼭 집어서 얘기를 해요. 아 그럼요. 네. 웃기냐? 아 아니요.
그리고 what else did you say? forgot, man. 본인도 발전했다. About, 아 그래서 자기도 이제 옛날에는 그냥 프로듀서로 활동을 했는데 한국에 와서 이제 DJ를 막상 해보니까 많이 뒤처지는 걸 느꼈다고. 그래서 맨날 저희 작업실에 이제 CDJ로 지 혼자 가서 막 연습하고 그래서 지금은 이제 좀 그나마 예전보다는 나아졌는데 아직도 많이 노력해요. 그러니까 사실은 지금 데뷔한 지는 정식으로 데뷔한 지 한 1년 정도 됐나요? 저희가 사빈 기 브랜드로는 데뷔한 지 네, 딱 1년 됐어요. 그러니까 그래서 아, 데뷔한 지 1년 만에 지금 이 정도가 된 거예요. 야. 그러니까 뭐 엄청나게 뭐 성장을 하고 있고 사실은 네. 둘이 만들어내는 곡들에 대해서 저도 이제 데모를 많이 이제 받아봤는데 뭐 미드나잇도 이제 우리 와우 그 싱글을 네. 위해서 미드나잇도 들어보고 그 외에 이제 데모들을 보내서 나머지들 다 체크를 해봤는데 수준이 너무 아. 높아서 저도 그걸 듣고서 엄청나게 자극이 되더라고요. 네. 그래서 일단 곡 작업하는 스타일은 수준 이상이고 그 뭐 디제잉도 뭐 기준이가 사실은 조금 더 리드하는 편이에요. 둘이 디제잉을 할 때는 그래도 뭐 사실은 사비도 지금 잘하고 있는 상황이거든요.